자, 어서 오십시오. 또 한 주가 시작됐습니다. 이번에 3월달 마지막 주죠. 장정관종 짚어보겠습니다. 자, TPC 전주 금요일 날 여기 다른 자리가 나왔습니다. 여기 음봉의 중간선을 돌파하는 자리. 오늘은 여기 한 5% 이상 갭 상승을 하는데 갭 상승해서 이렇게 음봉으로 미는 걸 조심해야 됩니다. 미는 거를. 그리고 상승했지만은 상승갭 시가 돌파에 들어가야 됩니다. 체결 강도라든지 매수세 유입을 확인해야 됩니다. 그리고 예를 들어 음봉으로 이렇게 민다. 그럼 내일 양봉 갈 때 다시 다tum자가 나오겠죠. 이게 4,870, 5,675 보승파워텍 1, 2, 3 마지막 이제 3가 남았습니다. 지금 1, 2만 갔는데 어느 정도 갔는가 하면 거의 한 80% 갔죠. 여기 이제 스팅 캔들 파동이 한 번 남아있다고 봐야 됩니다. 모르죠. 또 4번 1, 2, 3 끝나고 나면은 그 다음 4, 5는 나중에 그때 차트를 보고 다시 설명드리겠습니다. KCC 건설 아주 인물 좋죠. 하늘에 보면 거랑 늘고 줄고 줄고 그 다음 고가를 높이고 아주 좋습니다. 추가 양봉 그 다음 저항은 여기 11,100원 스탁로스는 어디를 잡아야 됩니까? 9,800 정도 여기 242평 하단 삽목 S봉 여기도 1, 2까지 갔죠. 여기서부터 1, 내가 여기까지 1, 여기 2 이렇게 갔습니다. 이제 3 남아 있습니다. 여기 음봉의 중간선을 돌파하는 자리 한네더 이봉이 목요일날 5자가 나왔죠. 5위평을 돌파하는 자리 오늘은 여기 음봉의 몸통을 돌파하는 이 상단을 돌파하는 자를 잡아줘야 됩니다. 서정기전 거래량 늘고 줄고 동침 추가 양봉 안전산업 이것도 마찬가지 1 끝나고 2입니다. 서정기전 요걸 일단 봅시다. nep지로믹서 nep지로믹스가 이거는 여기에 보시면은 금요일날 기관하고 외인이 거래량이 늘었죠. 이것 때문에 올라와 있습니다. 추가 양봉 일진파워 1, 2, 5위평 하단 3 5위평 상단을 돌파하는 자리 BHI 1, 2, 3 지금 5위평 하단에서 자리 잡고 있죠. 한국선제 언제든지 갈 수 있는 자리입니다. 왕 끝나고 계속 이렇게 밀적거리는데 뭡니까? 여기 이봉 목요일날 다툼 자리가 나왔습니다. 오늘은 여기 요 음봉 상단을 돌파하는 자리 대창스틸 여기도 이것을 완으로 지금 현재 보수적으로 완으로 읽어줍니다. 1, 2, 3 남았죠. 여기 5위평 돌파 양봉 디플렉스 1, 2 자리 잡았습니다. 5위평을 돌파하는 자리 SMCNC 1, 2 요 5위평을 돌파하면서 이봉에 내란거래 터진봉에 상단을 돌파하는 자리 진양산업 1, 2에서 5위평을 돌파를 해서 올라가야 되죠. 2가 되기 위해서는 타던 자리가 여기 한 12,000원 정도 되겠네요.
자, 그래서 장 시작하면서 바로 매수 들어오면 안 되고, 그럴 때 내동매매를 흐를 가능성이 제일 높죠. 조금 보시고 타점을 잡는 게 좋습니다. 그 다음 또 장중에도 올라오기 때문에 급하게 서두를 필요 없습니다. 장 시작한다고. 자, 그러면은 장 시작하면 다시 나오겠습니다. 자, 장이 시작됐죠. 기다려 봅니다. 자, 여기 TPC 양봉을 갖다가 음봉을 갖다 양봉으로 체결 강도가 살아나야 됩니다. 체결 강도가 살아나야 돼요. 자, TPC 그다음 한신기계. 이게 한신기계. 한신기계는 패스하는데 이 꼬약꼬약 올라가는데 이거 밑에서 이렇게 잡고 못 들어갔으면 조금 부담스러운 자리입니다. GPC가 양봉을 갖다가 음봉을 갖다가 또 양봉으로 전환됐죠. 양봉을 갖다가 음봉을 갖다가 양봉으로 올 때가 바로 타점 자리입니다. 대동, 일단 대동이 어디 갔죠, 조금 전에. TPC가 아니고 자연과 환경. 자, 대동. 오픈 베이스가 어디서 시작했나? 아니죠. 이하공룡. 이하공룡. 대참. 네. 나놓고 이제 이건 올라오면은 다시 하면 되니까 일단 다 지우고 쭉 올라오는 게 보다 백상 없죠.
디플렉스 여기 오이평을 돌파하는 자리. 호성 OMB 여기는 체결감도 살아나야 됩니다. 이제 삼목에서 봄 중간선 돌파할 때 같은 자리입니다.
자연과 환경에 242평을 돌파하면 슈팅 나왔습니다. 자, 호성 OMB가 5회병 하단에서 2양봉 2 지금 진행 중입니다. 2가. 뭐야? 호성 OMB가 50% 걸어놨는데 왜 100%가 날아가구나. 아, 100%를 걸어놨구나. 어이 참. 여기 들어가가 여기에 잘렸네요. 아주 50% 걸어놓은 줄 알았더니 100% 걸어놨구나. 스타벅스를 걸어놨는데 그게 잘려버렸네. 스타벅스를 50% 걸어놓은 줄 알았더니 100% 걸어놨구나. 저 여기 들어갔죠. 여기 들어가가지고 지금 잘려버렸습니다. 지금 50% 익절을 8%에 걸어놓은 줄 알았더니 15%를 걸어놨네요. 이렇게 어쩔 수 없는 거죠. 스탁로스를 제가 아침에 수정을 하는데 잘못된 것 같습니다. 여기 들어가 8% 먹고 나왔습니다.